అరేబియా సముద్రంలో ఏర్పడిన బిపోర్జాయ్ తుఫాను అల్లకల్లోలం సృష్టిస్తోంది. గుజరాత్లోని జఖౌ పోర్టు సమీపంలో గురువారం తీరం దాటనున్న ఈ తుఫాను భారీ నష్టం కలిగించే అవకాశం ఉంది. కచ్, దేవభూమి, ద్వారకా, జామ్నగర్ జిల్లాలు తీవ్రంగా ప్రభావితం కానున్నాయి. మంగళవారం అతి తీవ్ర తుపాను నుంచి తీవ్ర తుఫానుగా మారిన బిపోర్జాయ్ సౌరాష్ట్ర, కచ్లను దాటి గుజరాత్లోని మాండవి, పాకిస్తాన్లోని కరాచీల మధ్య జఖౌ వద్ద గురువారం సాయంత్రం తీరం దాటనుంది. ఆ సమయంలో 125 నుంచి 150 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని, ఈ తుఫాను కలిగించే నష్టం తీవ్రంగా ఉంటుందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. తుఫాను ప్రభావిత ప్రాంతాల్లో 25 సెంటీమీటర్ల వర్షపాతం నమోదైనా ఆశ్చర్యం లేదని, లోతట్టు ప్రాంతాలకు వరద ముప్పు పొంచి ఉందని వాతావరణ శాఖ వెల్లడించింది. రాజ్కోట్, మోర్చి, జునాగఢ్లలో 145 కిలోమీటర్ల వేగంతో ఈదురు గాలులతో కూడిన అతి భారీ వర్షాలు పడతాయని స్పష్టం చేస్తున్నారు. దీంతో పంటలు, ఇళ్లు, రోడ్లు, విద్యుత్, కమ్యూనికేషన్ల వ్యవస్థలు తీవ్రంగా దెబ్బతినే అవకాశం ఉంది. అరేబియా సముద్రంలో ఈ ఏడాది వచ్చిన తొలి తుఫాను బిపోర్జాయ్ ఈ నెల 6వ తేదీన ప్రారంభమైన ఈ తుఫాను 15వ తేదీన తీరం దాటనుంది. బిపోర్జాయ్ తుఫాను నేపథ్యంలో గుజరాత్ ప్రభుత్వం హై అలర్ట్ ప్రకటించింది. తీర ప్రాంత ప్రజలను అధికారులు సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. ఇప్పటి వరకు 30,000 మందిని తుఫాను షెల్టర్లకు తరలించారు. ఇంకా తరలింపు ప్రక్రియ కొనసాగుతోంది. కొంతమంది గ్రామస్తులు తరలి వెళ్లటానికి అంగీకరించకపోవడంతో అధికారులు వారిని బతిమిలాడి తరలించాల్సి వస్తోంది. 17 ఎన్డీఆర్ఎఫ్, 12 ఎస్డీఆర్ఎఫ్ బృందాలు తీర ప్రాంతాల్లో సిద్ధంగా ఉన్నాయి. దేశంలోని అతిపెద్ద ప్రభుత్వ రంగ పోర్టు కాండ్లాలో కార్యకలాపాలను అధికారులు పూర్తిగా నిలిపివేశారు. 3,000 మందిని అక్కడి నుంచి తరలించారు. గుజరాత్కు చెందిన 5 కేంద్ర మంత్రులు పలు జిల్లాలకు చేరుకుని సహాయ కార్యక్రమాలను పర్యవేక్షిస్తున్నారు. బిపోర్జాయ్ తుఫాను ప్రభావంతో గుజరాత్లో 3 మృతి చెందినట్లు అధికారులు తెలిపారు. తుఫాను ప్రభావంతో బలమైన గాలులు వీస్తుండటం వల్ల ఇప్పటికే అనేక చెట్లు నేలకూలాయి. రాజ్కోట్లో బైక్పై దంపతులు వెళ్తుండగా చెట్టు కూలి భార్య మరణించింది. భర్తకు తీవ్ర గాయాలయ్యాయి. అటు ముంబైలోనూ సముద్రంలోకి వెళ్లిన 3 కొట్టుకుపోయినట్లు అధికారులు వెల్లడించారు. మరోవైపు తుఫాను నేపథ్యంలో 69 రైళ్లను రద్దు చేసినట్లు పశ్చిమ రైల్వే ప్రకటించింది. 58 రైళ్లను పాక్షికంగా రద్దు చేశారు. తుఫాను ముప్పు నేపథ్యంలో కేంద్ర ప్రభుత్వం కూడా అప్రమత్తమైంది. గుజరాత్ ముఖ్యమంత్రి భూపేంద్ర పటేల్తో ప్రధానమంత్రి నరేంద్ర మోదీ ఫోన్లో మాట్లాడారు. తుఫాను పరిస్థితులను ఎదుర్కొనేందుకు అవసరమైన అన్ని జాగ్రత్తలు తీసుకోవాలని సూచించారు. కేంద్రం నుంచి అన్ని విధాలా సహకారం అందిస్తామని హామీ ఇచ్చారు.